오늘도 캡슐 뽑는 날. 여러분, 오늘도 정말로 특이한 캡슐 뽑기를 가져왔습니다. 캠핑하는 티라노와 동물 친구들. 여기 여유롭게 여름 휴가를 즐기고 있는 티라노가 보이는데, 저도 여름 휴가를 갔다 왔어요. 바닷가 가가지고 공룡의 후예들, 조류들에게 먹이도 주고 그렇게 놀다 왔는데, 어쨌든 여기 보면은 5마리의 동물들, 불독, 나무늘보, 부엉이, 펭귄, 메가울의 주인공 티렉스까지 이렇게 5마리 풀세트로 돼 있고요. 각각 아이템들을 모으면은 텐트가 만들어진다고 합니다. 와, 빨리 한번 가볼게요. 코로나 걸렸다가 지금 일주일 동안 아팠어가지고 말하기가 조금 힘듭니다. 첫 번째 퍼플 뽑는 재미. 두 번째 그린. 이게 안에가 뭐가 들어있는지 잘 안 보여요. 네 번째는 오렌지. 마지막은 블랙까지. 여러분, 이 중에서 얘 떨어졌어. 여러분, 이 중에서 누가 티라노일까? 이 블랙일 것 같지만 사실 아니고요. 제가 살짝 보니까 홀 안에 티라노가 있거든요. 그래서 얘부터 한번 까보도록 하겠습니다. 가격은 제가 이거 하나당 한 5,000원 정도? 일단 여기 미니 설명서를 보자면은, 일본은 잘 모르겠는데 캠핑 동물 구성품이 다릅니다. 불독일 때는 이렇게 커피 그라인더인가? 그리고 나무늘보일 때는 침낭 같은 것도 있고요. 올빼미는 캠핑 랜턴, 그리고 펭귄은 물고기 담아두는 뭐 아이스박스인가? 그리고 티렉스는 모닥불. 이렇게 각각 아이템이 다릅니다. 뭐 어쨌든 그렇게 돼 있고요. 뭐지? 망했다. 왜 망했는지는 제가 이거 까고 알려드릴게요. 일단 이렇게 티라노 구성품이 있는데, 여기 지금 캠핑 체어에 앉아있는 이런 모습이잖아요. 너무 귀엽잖아요. 근데 여기 자세히 보면은 이 책상 의자랑 캠핑 의자랑 랜덤입니다. 근데 저는 지금 캠핑이 아니라 책상 의자 같은 요 친구가 왔어요. 실망입니다. 뭐 의자야? 이게 뭐 스즈메 문단속도 아니고 책상 의자예요. 의자를 줬고요. 어쨌든 캠핑을 즐기고 있는 티라노사우루스입니다. 이 무시무시한 티라노가 지금 맛있는 음료수를 호로록 마시고 있는 그런 모습이거든요. 요렇게 위에서 보면은 요래요래, 아래에서 보면 요래요래, 이렇게 바닥에 편히 앉을 수 있게 이렇게 돼 있는데, 진짜 저는 이걸 원했거든요. 이걸 원했는데 이게 뭐요? 이렇게 되네? 나쁘진 않는데 불에 쪼그려 있는 티라노사우루스 모습입니다. 다른 것도 그냥 다 의자인가? 같은 시리즈구나. 파피 불독입니다. 불독 요 친구가 티라노처럼 똑같게 음료수를 마시고 있는 그런 포징이에요. 작네 얘는. 이렇게 나고요. 요런 느낌. 세 번째로 주황색. 뭔가 좀. 세 번째는 나무늘보. 이 세상에서 가장 느리고 게으른 동물이라는 나무늘보가 나왔습니다. 슬로우인가? 제 포즈도 너무 여유롭습니다. 이렇게 넣어주면 되는데, 얘는 특이하게 여기 침낭이 있어요. 침낭이 있어가지고 아마 이렇게 해서 이렇게 넣는 게 될 겁니다. 이건 좀 웃기네요. 이렇게 해서 코 채우면 돼요. 네 번째 블랙에는 이제 야행성 부엉이가 들어있을 거가 아니구나. 귀염귀염 포로로 펭귄이 들어있습니다, 여러분.
이 남극 쪽에 주로 서식하는 우리 펭귄 사마. 이렇게 음료를 마시고 있는 모습. 팔 같은 거는 안 되죠? 안 되고 대는 요렇게, 쪽은 요렇게 돼 있습니다. 아 귀엽다. 펭귄 귀엽다잉. 펭귄은 요렇게 이렇게 앉혀주고, 펭귄은 여기 안에 아이스박스가 있는데 여기 안에 생선. 마지막은 뭐였죠? 아 부엉이. 오울인가? 오울? 와우, 캠핑 랜턴 들어있습니다. 이 부엉이도 조그마네. 이렇게 엄청 조그만 부엉이가 들어있습니다. 생각보다 귀엽지는 않고요. 그냥 새입니다, 새. 그리고 이 랜턴을 조립을 해보자면은 이렇게 꽂고 이렇게 해서 이렇게 하면은, 와, 이렇게 해서 캠핑하는 티라노와 동물 친구들이 구성이 됐는데, 하나 빠졌죠 여러분. 요거 각 파츠들마다 같이 모여 있었던 요 초록색 판때기들. 어떻게 하는 거지? 좀 이렇게 해서 이제 군용 텐트 같은 그런 천막을 하나 만들었는데, 여기에는 비 오면은 뭐 축축축축축축축 티라노 이렇게 들어가서 쉴 수 있겠죠? 이런 식으로. 뭐 어쨌든 이런 식으로 해서 캠핑하는 티라노와 동물 친구들 캡슐 뽑기 풀세트를 한번 모아봤습니다. 동물 좋아하는 친구들한텐 추천, 공룡만 뽑기 원하는 친구들한텐 비추천. 여기까지.